คอมมานโด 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 เครื่องดื่มคอมมานโด คอมมานโด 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 เครื่องดื่มคอมมานโด ฝากไว้กับพี่กับน้องก็แล้วกันค่ะ สำหรับเครื่องดื่มตราคอมมานโดค่ะพี่น้องค่ะ ซึ่งมีส่วนประกอบสำคัญอย่างเช่นกรดอะมิโน ไลซีน ทอรีน และก็วิตามินอื่นๆ อีกมากมาย พี่น้องสนใจอยากได้เครื่องดื่มตราคอมมานโดค่ะพี่น้องค่ะ ห้างสรรพสินค้าชั้นนำทั่วประเทศมีจำหน่าย หรือว่าร้านค้าใกล้บ้านท่านก็มีจำหน่ายนะคะ สำหรับเครื่องดื่มคอมมานโด มาแล้วลูกจ๋า ชุดโกโกวาที่หนูอยากได้ ชุดโกโกวาที่หนูอยากใส่ ชุดโกโกวาที่มีชื่อมีดา มาแล้วลูกจ๋า ชุดโกโกวาที่หนูอยากได้ ชุดโกโกวาที่หนูอยากใส่ ชุดโกโกวาที่มีชื่อมีดา เอาซ้ำนี่แหละ โอ้ ตัวฉันเกิดมาเหมือนฟ้าแกล้ง ผักก็แพง หมูก็แพงเป็นหนักหนา อยากจะบอกพี่น้องทุกคนที่นี้ให้รู้ว่า เลิกกินหมูเถิดหนา กินหมาแทน คบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล คบประยุทธ์เราจะได้บัตรคนจน เราทุกคนจะจนไปพร้อมกัน ได้ยินข่าวแล้วนะคะ ว่าปีนี้บัตรคนจนเขาสิพาเฮ็ดใหม่ เขาสิพาเฮ็ดบัตรขอทานปีหน้าบัดนี้ เอาขอเสียงพี่น้องสกลนครเลยค่ะ สะออนพี่น้อง หมอลำมามื้อนี้ พี่น้องเบิ่งมื้อนี้อย่าไปเปรียบเทียบใส่คณะอื่นเด้อค่ะ หมอลำคณะคำผุนร่วมมิตรเป็นหมอลำทั่วๆ ไป สามารถรับชมได้ทุกเพศทุกวัย แต่เด็กที่อายุต่ำกว่า 2 เดือน ขอให้ท่านจงอุ้มดูนะคะ ค่ะ ขอบคุณค่ะพ่อบักหำ เฮ้ย บอกว่าเฝ้าลูกอยู่บ้าน มาม่าไก่แท้ แป๊ด มามือเย็นจ้อยๆ ไปแต่ค่อยหน่อยแต่พอ เอาเว้าเล่นเว้าหัวซื่อๆ ดอกค่ะ มื้อนี้บ่ได้มาผู้หนึ่งผู้เดียวค่ะพี่น้องค่ะ พาศิลปินรับเชิญมาฝากพี่ต้อนน้อง เพิ่นมาถ่าตั้งแต่ 5 โมงแลงพุ้นน่ะค่ะ ใส่ผู้ศิลปินรับเชิญก็ได้ กะแม่นละเนาะ แนวอ้ายมันคนหำใหญ่ บ่กล้าบอกไผ หำอ้ายใหญ่เท่าอนาคอนดา มันเจ็บอีหลี ไงคักอีหลี เจ็บไปเบิดงามขา อยากสิฮ้องดังๆ ขึ้นฟ้า ให้คนฮู้ว่าหำอ้ายใหญ่หลาย เอ้า เดี๋ยว อาแม่นนี่ติค่ะ ศิลปินรับเชิญหั่นน่ะ นี่แหละค่ะ ศิลปินรับเชิญ ป๊าด หน้ามึงมาคือซุ่มบูปลาอ้อยมาเถอะ ผิดแม่มึงบอกค่ะ เอ้า นี่แหละค่ะ ศิลปินรับเชิญ ฮู้บ่ผู้ใดเป็นผู้ใดคะ ผู้ใดคะ ฉันมาจาก สปป.ลาวนะคะ เอาผู้ใดบ่ฮู้จักจักเทื่อ บ่เคยเห็นติค่ะ นี่แหละค่ะ นางเอก อันเอ็มวีเพลงเขื่อนน้ำงื่มมันนะคะ โอ้ นี่บ่สาวพรหั่นน่ะ นี่แหละค่ะ สาวพรค่ะ ฝากบอกสาวพรแหน่เด้อค่ะ ว่าจังใดคะ มันจะผิดกันดูหลายกูค้านเบิ่ง ยามมื้อเช้ามาไลฟ์สดหัว ยามมื้อแลงไห้ กูงืดหลาย พี่น้อง ไลฟ์นี้คือสิเป็นไลฟ์สุดท้ายของสาวพรแล้ว โอ้ย คือสิบ่ได้พ้อสาวพรอีกต่อไปตลอดชีวิต เอามึงสิตายติ เออ บ่ เนี่ย บ่าวแม็กเนี่ย เขาหาว่าข้อยดังแล้วข้อยหยิ่ง ข้อยหยิ่งได้ใส โอ้ย ข้อยบ่ได้หยิ่ง รัตนา อย่าว่าอย่างนั้นสิรัตนา พระย่อมรู้ พระย่อมรู้ว่าอีนี่เป็นกะหรี่ เอ้า บ่ได้เป็นกะหรี่ มาไกลไกลค่ะเอี้ยขา ส่วนสิมาฮอดอำเภอนี่ อำเภอหยังก็คือ อำเภอฟ้าบ่แจ้งเดิ่นธรณี มันหยังอำเภอฟ้าบ่แจ้งเดิ่นธรณี สว่างแดนดิน อีห่ากูเล่นผิด บ่ได้ขึ้นหาโดนจ้าเหอะ ปาดผัวเก่าข่อยนี่นี่ ไปเอาเงินนำพี่อ้าย ขอบคุณค่ะ โอ้ย ขอบคุณค่ะ นั่งดีๆ เนี่ย จ้า อีหยังขอ 20 บาทขอจูบปาก เป็นบ้าบ่เดี๋ยวนี้ ค่ะ ว่าง ค่ะ จ้า จ้า บอกเพิ่นไป จ้า จูบบ่ได้ช่วงนี้โควิด ค่ะ ค่ะ จ้า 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 บ่มักดอกค่ะ ผู้ชายใส่ในเครื่องแบบ ดิฉันบ่มัก บ่มักทหาร บ่มักตำรวจ เอามักแนวใดซั่นน่ะ พุ้นน่ะ ซุมใส่ผ้าเหลืองพุ้นน่ะ เอา อีห่ามึง เอา เอาไปทั่วแต่ ฉันปวดหัวมากเลยนะ เอา ปวดหัว เนี่ย ฉันเอานี่รัดหัว ฉันปวดหัวมากเลย เอา เว้าเรื่องความฮักนี่บอกพี่บอกน้องเฮาแน่ เลือกคบผู้ชาย เฮาต้องเลือกคบแบบใด เอา ก็บอกดิ งามเบิ่งผู้ชายนี่ เห็นเบิ่งผู้ชายตามสีเสื้อค่ะเอื้อยขา เอา คือว่าจังซั่นค่ะ เขาก็ว่าอยู่หั่นเด้ เขาบอกว่า ผู้ชายที่ใส่เสื้อขาว เขาบอกว่ายาวเป็นที่สุด ไอและหลุดคือเสื้อเขียวเหี่ยวหนักหนา มีบ่บัดนี้ เล็กและสั้นคือผู้ชายที่ใส่แว่นตา อุ้ย ถอดไว้บัดนี้ ใหญ่เท่าขาคือเสื้อดำ หำเท่าควายค่ะ ปาด ฮิว แต่ว่า เป็นหยัง การเบิ่งผู้ชายนี่ อีฉันสิบอกเลยค่ะ มักผู้ชายหำ มักผู้ชายขนหลาย เพราะว่าดิฉันเจอมากับโตแล้ว อ่ะ ผู้ชายขนแขนขนขาหลายนี่บ่ให้มักบ่ค่ะ บ่แม่นค่ะ บ่มัก ห้ามมักเลยค่ะ เอ้า ห้ามมักซุมขนขาหลายเนี่ย คันขนหลายเนี่ยมันขนไปเบิดห้องเลยค่ะ เอื้อยค่ะ อีห่า มันคนละขน ปาดเบิ่งหน้าศิลปินรับเชิญแล้วมาผู้ฮ้ายแท้ค่ะ ผู้ฮ้ายจังใดค่ะ สวยปานนี้ ผู้น้องว่าอีหล่างามบ่ค่ะ ไผว่าอีหล่างามขอเสียงนะคะ เดี๋ยว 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 แม่นหยัง มื้อนี้กูเห็นทีมงานอีสานลำเพลินมาพร้อม ใส่ นี่ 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 โอ้ ซอตัวเล็กก็มา โอ้ พี่นุพี่หนึ่งก็มา สวัสดีค่ะ สวัสดีทีมงานอีสานลำเพลินนะคะ อีสานลำเพลิน ปัดมาใกล้ๆ ตรวจโควิดไปก่อนค่ะ ไปตรวจพร้อมกันกับหมอลำวังแรงแล้ว หมอมาเอิ้นไปสนเข้าแต่เว้นๆ พุ่นน่ะ เพิ่นตั้งใจมา อีห่ามึง จ้าเหอะ มันไปตรวจมาแล้ว ผลตรวจออกมาทุกคนตกใจเบิด เป็นหยังคือตกใจ ผลตรวจบอกแล้ว หมอลำคณะคำผุนร่วมมิตรเป็นหนี้ ธ.ก.ส. ทุกคน โอ้ย คนละแนว นี่ เอื้อยขา มื้อนี้อีหล่าต้องฟ้าวไปงานต่อ โอ้ มีงานร้องเพลงต่อบ่ค่ะ บ่แม่นค่ะ งานหยังสั่น ตัดอ้อยไฟไหม้ค่ะ เอ้า ต้องฟ้าวไป แต่ว่ามื้อนี้ส่วนสิมาฮอดงาน รถเสียอยู่ทางเข้าทางพุ่นน่ะค่ะ โอ้ รถเสีย จ้า ก็เลยได้มารถพ่อ โอ้ มีพ่อฮักมาส่งบ่ค่ะ บ่แม่นค่ะ พ่อแนวไหนสั่น พ่อคันใดโบกคันนั้นค่ะ โอ๊ย ก็เลยได้มาฮอด มื้อนี้บ่ได้แต่งหน้าซื่อๆ เด้นี่ อันนี้หน้าสด ปัดหน้าสด นี่แหละค่ะหน้าสด เพิ่นคือว่าอันวงหมอลำคำผุนนี่เพิ่นอันมีช่างแต่งหน้า แม่นค่ะ แต่งให้อีหล่าเนี่ยเป็นได้บ่ค่ะ ฉันเรียนมาเมื่อวานนี่ค่ะ โอ้ย สิแต่งให้กูได้ติหั่นนะ อ้าว นั่งลงก็สิแต่งหน้าให้ อยู่ซื่อๆ เฮ็ดดีๆ เฮ็ดดีๆ เด้อค่ะ อย่าสะปาก อย่าสะติง แต่ว่าเป็นหมอลำเงินล้านเนาะ เห็นว่าก็ได้ เรียนจบมาเมื่อวานนี่ค่ะ ได้เกียรติบัตร 8 ใบพุ่นน่ะ เดี๋ยว เดี๋ยว แม่นหยัง งามแล้วค่ะ อันมังหันแนวตบหน้าคือจังเหม็นคือจังขี้ควายเดินมังหันแต่คะ ขออภัยหลายๆ ค่ะ ดิฉันย่างเหยียบก่อนขึ้นฮ้านวังหัน พี่น้องคะ งามไปค่ะ งาม พี่น้องเงียบเบิดเลย ผู้ใดว่าอีหล่างามขอเสียงนะคะ โอ้ย ห่ามเอ้ย ตั๋วคักตั๋วแน่เนาะ กะซ่างเถาะค่ะ สวยไม่สู้แต่รูไม่เคยว่างค่ะ เอ้า เอาว่าดีแท้ อีพวกหน้าสวยไม่ได้แดกหรอกค่ะ หน้าแปลกๆ ได้แดกทุกคืนค่ะ เฮ้ย เว้าไปเนาะ เอ้ย เดี๋ยว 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 ไฟช็อต ไฟช็อตพี่น้อง บ่แม่น บ่แม่น ไฟช็อต เป็นหยัง อีห่ามึงเอ้ย โอ้ย อีห่ามึงเอ้ย กูจะตื่นเบิด โทรศัพท์ระบบสั่นนี่ กูตั้งไว้นี่ ขนาดโทรศัพท์ระบบสั่นนี่นี่ สัวมึงใส่เครื่องสุนัขสิบ่ จักสิ กูย่านเจ้าหนี้เลขโทรมานำกูเนาะ ก็สิ ผู้ใดโทรมา บ่เป็นเจ้าภาพ เพิ่นโทรมาเอากับข้าวมาให้หลังฮ้าน บอกข้าวต้มแซ่บ ๆ ฮัลโหล จ้า ที่นี่ที่ไหนคะ โอ้ย ขอสายผู้ใดคะ สันดอกค่ะ นี่ โอ้ เหรอคะ อ๋อ ค่ะ ค่ะ จ้า เออ ค่ะ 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 หมอปลาโทรมาบ่ แม่น จะมาเก็บศพมึงจักหน่อยนี่ โอ้ อีปอบมึง เขาหัวก็เก็บไปมื้อเช้า โอ้ย เป็นหยังค่ะ ตายแล้วล่ะ จ้าเหอะ เฮ้ย แม่โตโทรมา แม่อีหล่านี่นะ เฮ้ย บอกว่าผู้บ่าวโตแม่ล่ะ เป็นหยัง เขาสิเอาผัวมื้ออื่นนี่ ผู้บ่าวโตแม่กางเต็นท์แล้วค่ะ ล้มงัวพร้อมวังหัน เอามึงเป็นหยัง กูเบะ อุ๊ย แต่บ่เบะกับผู้ให้อยู่ เบะแบบนางเอก โอ้ย จะเบะแฮงแปลงหูกูเสียดาย ว้าย เอาหม่องอื่นเซ็ต เซ็ตให้หนูแหน่เป็นหยังนะ มาลำซื่อๆ กับถืกหัวทิ่ม โอ้ย จะแม่นแต่รู้โตนปาดขนาดใส่ถุงน่องขนขามึงยังสอด คนมอยหลายก็นี่ค่ะ มาดามแบงค์คือบ่จกติบนะเนาะมื้อนี้เนาะ บ่ถืกเลขฮานอยคือใดบุ เบิดคำมื้อสิเว้า พอฮู้ข่าวทางบ้านโทรมา กำลังนั่งแต่งหน้า จนว่าศอกเขียนคิ้วหลุดมือ ผู้บ่าวเฮาสิเอาเมียมื้ออื่นมื้อฮือ แม่นอยู่บ่เล่าฮือ คือคำเขาเว้ามา ได้ฟังชัดเจน หัวใจน้องนี่หมุนปาน นางเอกหมอลำหงายตับ แม่นผู้ใดดึกหยังขึ้นมาวังหัน มีแบงค์ดึกหยังขึ้นมา เจ้าหน้าที่เบิ่งให้แหน่เด้อค่ะ เพิ่นเฮ็ดหยังข่อย อีหยังก่อค่ะ เป็นหยัง ผู้ใดเป็นหยังกะยาย ผู้บ่าวทางนี้บ่ทันได้เห็นว่าซั่นว่าหั่น เอ้า แม่ทางอัน แม่ทางบึงกาฬบ่ทันเห็นติ นี่ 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 โอ้ย ยายแล้วบ่ทันเห็น ยกมือไวๆอยู่นี่ โอ้ย เห็นไปค่ะ เพิ่นบ่เบิ่งผ่านไลฟ์สดบ่ยาย บ่ บ่ งานที่ 15 แล้วนี่ ใครอยู่กรุงเทพฯ กูบ่ได้เล่นนำหมู่ วัดอยู่ทางหลังนี่ เดี๋ยวกูพาไป เบิ่งดีๆเด้อแม่เด้อ ถ้าเบิ่งดีๆ ขอชิด เบิ่งดีๆ เอ้ย เบิ่งดีๆ โอ้ย จับตาเบิ่ง อย่ามาหาจูบปากเลย พวกกระเทยหัวโปกกะโหลกควาย ดิฉันไม่กินกันเองหรอกค่ะ ได้ฟังชัดเจน หัวใจน้องมีมูลปานธรรม นางเอกหมอลำ หงาย แม่มึง เป็นจังได๋แน่ล่ะ เล่นจริงเจ็บจริง ไม่ใช่สแตนด์อินเลยค่ะ อีหยังเกาะ ไผ พี่น้องอยู่ร้านเจี๊ยบบ่ทันได้เห็น ไม่ใช่เจี๊ยบ ไม่ใช่เจี๊ยบนี่ ส้มตำบันเทิงนี่ แล้วบ่ทันเห็น โอ้ย ราคาถ้าขายของอยู่ บ่ต้องให้เราเบิ่งกันได้ดอกค่ะ เอี้ยขา นี่ นี่ มามุมนี่แล้วจังเห็นนี่ โอ้ย ไม่ใช่เจี๊ยบก็ได้ อ้างแต่ว่าเจ้าของเป็นแม่ค้าเงินล้านเนาะ หือ บ่เป็นหยังดอกค่ะ มื้อนี้ อีหล่ามีโตซอย มันหยังคือว่าจังซั่น เอา บ่เคยเบิ่งจ่าพนมบ่คะ มันเป็นหยัง เขาก็จังมีสแตนด์อิน นี่ โอ้ มีแนวฮ้อง ย่านเจ้าของเก็บ เออ เอามาคุ้นๆแท้ คุ้นจังไหนค่ะ เอามาคือเสียกูแท้ เสียจังไหน อันนี้เบาะรองสแตนด์อินเลยนะคะ สแตนด์อินห้ามันยังมาคาบเยี่ยวกูดูพุ่นน่ะ ให้ยืมก่อน เอ้า เล่นจบสิเอาคืน เอาไปหยัง บ่ต้องมาหวงมาหยังเถาะ บ่ได้ซื้อเอง ตัวพะเงียโทษซื้อให้ ตัวไปหยังนั่นนี่ เอา ซื้อให้ก็สิ ได้ละ เป็นของ เอี้ยขา กูแหม ล้ม 10 เทื่อก็บ่เป็นหยังแล้วก็บ่ปวดบ่เจ็บ เอาไหม โอเคเนาะ 10 เทื่อก็ล้มได้ แม่เจ้าภาพเพิ่นว่า ได้ฟังชัดเจน หัวใจน้องมีมูลปานธรรม นางเอกหมอลำ ไง ว่าตาย ตาย บ่แม่นตายอีหลีละติบัดนี้ ลุกล่ะ ลุก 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 เอาขามันตัวนี้ ว่าตาย ลุก ลุก แม่มึง เป็นจังได๋ล่ะ เออ มันอยู่นี่ มันหายไปไส อีหยังอยู่หั่น เอา แนวร่องมังหันอยู่ไปไส เสียกู กูก็ไปเมี้ยนตัวเนาะ โอ้ย ยืมแน่ก็บ่ได้เนาะ เห็นว่าได้ขี้แพง โอ้ย เหือ ไปหาร้องเพลงให้มันจบพุ่นน่ะ เห็นว่ากะได้ เหลือโตนกะเทยใส่วิกก่อนจะเข้า ได้ฟังชัดเจน หัวใจน้องมีมูลปานธรรม นางเอกหมอลำ หงายต่ำลงบ่เป็นท่า อยู่หลังเวที ส่องกระจก เก็บ เก็บ มาเอาเงิน ยก เก็บ คราบน้ำตา ที่ไหลออกมา นอกบทของการแสดง นั่งฮ้องไห้ โอ้ย มันจะรู้ตัวเอง อยู่ใต้เวที อ้ายมาเฮ็ดจังซี่ บ่สมน้องนี่ฮักแพง เอา กูให้ผู้เดียว พอได้รู้ข่าว ปวดร้าวหัวใจอย่างแฮง สิลำสอดแจ้ง ให้เพิ่นบ่นอน้อเอา เมียบ้านถืกคนเอาบัดนี้ สาวหมอลำ มันกะพอส่ำนี้ เป็นนางเอกเด่นบนเวที ชีวิตจริง หอมแก้มนั้นแพ้ข้าวค่ะค่ะ โอ้ย อย่าดึง อย่าดึงค่ะพี่น้อง หมอลำอย่าดึง ขึ้นเทิงรถ โอ้ย เจ็บมันกลัว นั่งสดเหล้าขาว จำใจยอมรับบทเศร้า ตามเรื่องราว เขาสมมุติเนอะ อย่าดึงเด้อค่ะพี่น้อง หมอลำสิโตห่าน ห่านแฮงสูงอยู่ แม่นหยังบัดนี้ เต้นเพลงซ่า โอ้ สวดๆจักบาทเนี่ยค่ะพี่น้องค่ะ มาไกลไกลพี่น้องนั่งไต่แต่หัวรอ นี่แหละพี่น้องค่ะ กะเทยให้เงินกันดีดี ค่ะ นั่นน่ะ เอ้ย อันนั้นน่ะ กะเทยให้เงินกันดีดีเด้ เพิ่นว่าจังซี่ตัวกอลี ว่าจังได๋ค่ะ กะเทยต้องรักกัน ค่ะ เพราะว่า คันสมมุติมื้อใดนี่ ฉันนี่หาผู้ชายได้ ค่ะ ฉันก็สิแบ่งเธอกิน โอ้ คันมื้อใดเธอหาได้ เป็นหยัง เธอแบ่งฉันกิน แม่นอยู่ติ คันมื้อใดเฮาหาบ่ได้ เฮ็ดจังได๋บัดนี้ เฮาก็กินกันเอง โอ้ย โอ้ย ค่ะ สวัสดีค่ะ หัวหน้าค่ะ เออ มื้อนี้เล่นโดนแน่จังน้อยค่ะ เออ บ่ได้พ้อพี่พ้อน้อง เนาะ โดน โดนค่ะ เออ พี่น้อง เออ พู้นน่ะ พู้นน่ะ จ้า พู้นน่ะ พู้นน่ะ คุณแม่น้องใหม่เมืองชุมแพ สวัสดีค่ะ ครับ เออ เอา ขอบพระคุณค่ะ ขอบคุณค่ะ ครับ โอ้ย ฮักหลาย รักแม่ที่สุดเลยนะคะ แน่ มาฮักตอนได้เงินจังซี่แหล้ว แต่กี้เขาว่าฮักเนาะ กะลองบองเอ้ย บองสะลันกะแม่ โอ้ย เอาละ มา มา เอา เอาเถอะ เออ ขอบพระคุณคุณแม่ โอ้ย บ่ได้พ้อคุณแม่โดนแฮง ครับ ค่ะ ครับ ค่ะ ฮักหลายนะคะ เอา เสียงปรบมือให้กับตลกเขาแน่พี่น้องครับเนาะ ขอบพระคุณ เอา ขอบพระคุณครับ ค่ะ ขอบพระคุณครับ ขอบพระคุณครับ เล็กๆน้อยๆครับ ก่อนอื่นต้องขอสวัสดีพี่น้องสุขุสุคนครับ นะครับ สวัสดีพี่น้องที่อยู่หน้าเวทีเนาะ นะครับ สวัสดีพี่น้องผู้ที่ทางบ้านพร้อม นะครับ ก่อนอื่นครับ หนุ่มเดียสรันครับ ต้องกราบขอบพระคุณไปยังท่านคณะเจ้าภาพ นะครับ ผู้หลักผู้ใหญ่ท้องที่ท้องถิ่น นะครับ พี่น้องด้วยความคิดฮอดคิดถึงความฮักความแพง นะครับ ที่ให้โอกาสลูกหลานคำผุนรวมมิตรได้มีโอกาสมาเปิดม่านทำการแสดงนะครับ ขอบคุณกำลังใจความฮักความแพงจากพี่น้องครับ ด้วยความคิดฮอดคิดถึง ช่วงนี้ก็เป็นช่วงโควิดเนาะพี่น้องเนาะ นะครับ ก่อนที่ลูกหลานคำผุนรวมมิตรทำการแสดงก็ตรวจ ATK มาก่อน นะครับ ทุกคนปลอดภัยดี นะครับ เพราะฉะนั้นพี่น้องบ่ต้องห่วง นะครับ ขอบคุณครับผู้หลักผู้ใหญ่ทุกๆท่านครับที่เมตตา นะครับ ให้กับลูกหลานคำผุนรวมมิตรด้วยดีเสมอมา นะครับ ค่ำคืนนี้นะครับ ให้พี่น้องแฟนๆมีความสุข